హై ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు టాపిక్ ఏంటంటే ఒక 4 years అంటే 4 సంవత్సరాల బాబు కోల్డ్ అండ్ కఫ్ అండ్ వీక్నెస్ అండ్ టైట్నెస్ అంటే ఎనీమియాతో బాధపడినట్లయితే ఒక పీడియాట్రిషియన్ దగ్గరికి తీసుకెళ్ళినట్లయితే ఎటువంటి మెడిసిన్ ప్రిస్క్రైబ్ చేశారో ఈ వీడియోలో తెలుసుకున్నాం ఫ్రెండ్స్. ఫ్రెండ్స్, డిస్క్లైమర్ వచ్చేసి దీస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్ అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకే చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి. మీరు కనుక ఫస్ట్ టైం చేసినట్లయితే ఒక లైక్ సబ్స్క్రైబ్ చేసుకోగలరు. ఫ్రెండ్స్, టాపిక్లోకి వెళ్తే ఒక 4 years బాబును MBBS DCH అంటే చిల్డ్రన్ స్పెషలిస్ట్ దగ్గరికి తీసుకువెళ్ళినట్లయితే అంటే కోల్డ్ కఫ్ విత్ టైట్నెస్ వీక్నెస్గా ఉన్నట్లయితే ఒక డాక్టర్ దగ్గరికి తీసుకువెళ్ళినట్లయితే ఫస్ట్ ఆఫ్ ఆల్ వాళ్ళు ఫస్ట్ ఎగ్జామినేషన్ అంటే నార్మల్గా హైటు, వెయిట్, టెంపరేచర్ ఎంత ఉంది. ఇక్కడ వచ్చేసి టెంపరేచర్ 97.3 Fahrenheit అంటే నార్మల్గా ఉంది. వెయిట్ వచ్చేసి 9.5 kgs. కోల్డ్ కఫ్ స్నీజింగ్ వీక్నెస్తో సఫరింగ్ ఫ్రమ్ 3 days అని ఇక్కడ ఎగ్జామినేషన్ చేయడం జరిగింది. ఇలా చేసిన తర్వాత ఇన్వెస్టిగేషన్ ప్రిస్క్రైబ్ చేశారు అంటే బ్లడ్ టెస్ట్ అంటే CBPని ప్రిస్క్రైబ్ చేసినట్లయితే ఇందులో అన్నీ నార్మల్గానే ఉన్నాయి, ప్లేట్లెట్స్ నార్మల్గానే ఉన్నాయి. కాకపోతే హిమోగ్లోబిన్ వచ్చేసి 8.3 grams అంటే నార్మల్గా 12 above ఉండాలి, తక్కువగా ఉంది. అంటే ఇది ఒక ఎనీమియా అంటే రెడ్ బ్లడ్ సెల్స్ తక్కువగా ఉండడం వల్ల ఆక్సిజన్ సరఫరా టోటల్ బాడీకి అందకపోవడం వల్ల ఈ టైట్నెస్ వీక్నెస్ వస్తుంది. కనుక ఈ విధంగా హిమోగ్లోబిన్ తక్కువగా ఉండడం వల్ల ఇది జరుగుతుంది. నెక్స్ట్ ఇస్నోఫిల్స్ వచ్చేసి 7% అంటే ఎబో 6 కంటే ఎక్కువగా ఉన్నాయి. ఇటువంటి సిచ్యువేషన్లో ఈ పీడియాట్రిషియన్ చిల్డ్రన్ స్పెషలిస్ట్ వచ్చేసి 5 types ఆఫ్ సిరప్స్ అంటే ఒక 5 రకాల సిరప్స్ను అయితే ప్రిస్క్రైబ్ చేయడం జరిగింది. అవేంటి, అవి ఏ విధంగా యూజ్ చేయాలి, వాటి ఉపయోగం అనేది టోటల్ వివరాలు ఇప్పుడు తెలుసుకున్నాం. ఫ్రెండ్స్, ఫస్ట్ సిరప్ వచ్చేసి బ్యాక్టోక్లావ్ అంటే ఇది ఒక యాంటీబయాటిక్ మెడిసిన్ అంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ని కంట్రోల్ చేయడంలో ఉపయోగపడుతుంది. ఇందులో అమాక్సిసిలిన్ మరియు పొటాషియం క్లావెనేట్ అనేది ఉంటుంది. ఇది మంచి యాంటీ బ్యాక్టీరియల్గా పనిచేస్తుంది. ఇది నాట్ ఓన్లీ దిస్ టైమ్, ఇది ఏంటంటే ఇయర్ ఇన్ఫెక్షన్స్ కావచ్చు, నోస్, థ్రోట్, చెస్ట్, లంగ్స్, టీత్, స్కిన్, యూరినరీ ట్రాక్ ఇన్ఫెక్షన్స్, ఎనీ టైప్ ఆఫ్ ఇన్ఫెక్షన్స్నైనా ఇది కంట్రోల్ చేయడంలో ఉపయోగపడుతుంది. ఇక్కడ వచ్చేసి కోల్డ్ కఫ్ విత్ మ్యూకస్ ఉంది కనుక లంగ్స్ ఇన్ఫెక్షన్స్ను కంట్రోల్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. నెక్స్ట్ వచ్చేసి టస్నార్మ్ ఎల్ సిరప్. ఇది ఏంటంటే ఇందులో లివోసిట్రిజన్ ఉంటుంది. ఇది వచ్చేసి కంట్రోల్డ్ కోల్డ్ కఫ్ విత్ మ్యూకస్ అంటే నంజును తగ్గించడంలో మరియు కఫ్ను తగ్గించడంలో ఉపయోగపడుతుంది. అంటే మ్యూకస్ను కంట్రోల్ చేసి కఫ్ ఫ్రీ అయ్యేలాగా చేస్తుంది. అండ్ అంతేకాకుండా రన్నీ నోస్, స్నీజింగ్, ఇచ్చింగ్, వాటర్ ఐస్ లాంటివి కూడా తగ్గించడంలో ఈ సిరప్ చాలా బాగా ఉపయోగపడుతుంది. నెక్స్ట్ వచ్చేసి లావెటా అంటే ఇదేంటంటే లివోసిట్రిజన్ అంటే ఇది యాంటీ హిస్టమైన్గా పనిచేస్తుంది. ఇందులో లివోసిట్రిజన్ ఉండడం వల్ల ఇది యాంటీ హిస్టమైన్. హిస్టమైన్ అంటే అలర్జీ కండిషన్స్ని కంట్రోల్ చేస్తుంది. అంటే లైక్ హే ఫీవర్ కావచ్చు, కంజక్టివైటిస్, ఎజిమా, హెవీస్, స్నీజింగ్, రన్నీనోస్, వాటర్ ఐస్ లాంటి అలర్జీస్ని కంట్రోల్ చేయడంలో ఉపయోగపడుతుంది. నెక్స్ట్ వచ్చేసి ZX24 అంటే ఇదేంటంటే ఒక మల్టీ విటమిన్ అంటే మల్టీ న్యూట్రియన్స్ సప్లిమెంట్స్ను కలిగి ఉంటుంది. ఇది ఏంటంటే ఇక్కడ ఎనీమియాతో ఈ బాబు బాధపడుతుంది కనుక ఎనీమియాను కంట్రోల్ చేయడం కొరకు ఫోలిక్ యాసిడ్ డెఫిషియన్సీని మరియు న్యూరోపాథిక్ డిసార్డర్స్ను కంట్రోల్ చేయడంలో ఈ సిరప్ చాలా బాగా ఉపయోగపడుతుంది. అంటే ఒక మల్టీ విటమిన్గా ఉపయోగపడుతుంది. నెక్స్ట్ వచ్చేసి ఫెమోట్రిల్ అంటే ఇదేంటంటే ఫెర్రస్ అస్పారిక్ యాసిడ్ మరియు ఫోలిక్ యాసిడ్ను సప్లిమెంట్స్ని ఇవ్వడంలో ఉపయోగపడుతుంది. అంటే ఆల్మోస్ట్ ఇది కూడా ఒక మల్టీ విటమిన్ అండ్ మల్టీ న్యూట్రియన్స్. అంటే ఈ 2 సిరప్లు వాడడం వల్ల ఎనీమియా అంటే రక్తహీనత తగ్గి ఆప్టిటైట్ అంటే ఆకలి పెరగడం వల్ల ఫుడ్ అనేది ఎక్కువగా తీసుకోవడం వల్ల ఆ బాబు తొందరగా రికవరీ అవ్వడం జరుగుతుంది. వీటితో పాటుగా ఒక నాసల్ స్ప్రేను ప్రిస్క్రైబ్ చేశారు. ఎందుకంటే ఇది కఫ్ అండ్ కోల్డ్ ఉండడం వల్ల డీకాంజెస్టెంట్ అంటే ముక్కు దిబ్బడ ఏర్పడి శ్వాసక్రియ సాధారణంగా తీసుకోలేకపోవడం వల్ల ఈ నాసల్ డ్రాప్స్ను ప్రిస్క్రైబ్ చేయడం జరిగింది. ఇది డీకాంజెస్టెంట్గా పనిచేసి ముక్కు దిబ్బడను తగ్గిస్తుంది. ఫ్రెండ్స్, ఓవరాల్గా ఈ విధంగా 5 types ఆఫ్ సిరప్స్ ఇవి ఏ విధంగా ఉపయోగించాలో ఇప్పుడు తెలుసుకున్నాం. ఫస్ట్ ఆఫ్ ఆల్ బ్యాక్టోక్లావ్ అంటే ఇది ఒక యాంటీబయాటిక్. ఇది స్టెరిల్ వాటర్తో మిక్స్ చేసి 7 days తర్వాత దీన్ని యూజ్ అవుట్ చేయాలి. దీనిని మార్నింగ్ మరియు ఈవినింగ్ 3 ml చొప్పున 2.5 to 3.5 ml వరకు మార్నింగ్ మరియు ఈవినింగ్ వరకు
ప్రిస్క్రైబ్ చేస్తారు. నెక్స్ట్ టస్ నార్మల్ ఎల్ ఇది వచ్చేసి డిపెండ్ ఆన్ కండిషన్, అంటే ప్రాబ్లం ఎక్కువ ఉన్నట్లయితే 3 times లేకపోతే 2 times వరకు. నెక్స్ట్ వచ్చేసి లావెటా ఇది కూడా 2 times వరకు. నెక్స్ట్ ZX24 ఇది ఏంటంటే మార్నింగ్ మరియు ఈవినింగ్ 2 times ఇవ్వవచ్చు. నెక్స్ట్ వచ్చేసి ఈ ఫెర్రస్ సిరప్ను ఆఫ్టర్నూన్ ఇవ్వవచ్చు. ఈ విధంగా ఒక 7 days కనుక ఈ సిరప్ యూజ్ చేసినట్లయితే ఆ బాబు ఎనీమియా తగ్గి కోల్డ్ కఫ్ కంట్రోల్ అయ్యి నార్మల్ స్టేజ్కి రావడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, 4 years బాబుకు ఎనీమియా వచ్చినట్లయితే ఈ విధమైన సిరప్స్ ప్రిస్క్రైబ్ చేస్తారు. బట్ డైరెక్ట్గా మాత్రం మీరు యూజ్ చేయకండి, ఎందుకంటే ఒక్కొక్క బాబు పరిస్థితి వేరే ఉంటుంది. అంటే సిచ్యువేషన్స్, హైట్, వెయిట్, ప్రాబ్లం యొక్క తీవ్రత వేరేగా విధంగా ఉంటుంది కనుక డాక్టర్తో డయాగ్నోసిస్ చేయించుకున్న తర్వాతనే ఉపయోగించగలరు. బట్ ఇదేంటంటే మీకు ఒక ఐడియా కొరకు చెప్పడం జరిగింది. ఎటువంటి మెడిసిన్ అయినా ఉపయోగించే ముందు వాటి యొక్క ఎక్స్పైరీ, స్టోరేజ్, ప్యాకింగ్ కరెక్ట్గా ఉందో చెక్ చేసుకున్న తర్వాతనే ఉపయోగించగలరు. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మా వీడియో.